여기 필레 마우틴 없죠? 가자. 탈수 있거든. 이거 언니가 보고 싶어 하던 거? 영화의 전당. 이거 뭐야? 텀블러. 번호는 잘못했어. 이게 네 거고. 해석해줄게. 제가 자기가 해석하는 게 아니고? 아니. 파파고 아니고 사진이 찍혔어. 동영상으로 찍으려고 했는데. 잠깐만. 지금 들기가 너무 힘들어. 이거 아닌데. 잠깐만. 이마 다이후노 메노 나카다. 어땠습니까? 너부터 말해야지. 나는 초반에 무슨 얘기인지 잘 몰랐고 재미가 없었어요. 그리고 마지막에 주인공이 중2병이구나. 그거밖에 기억 안 나. 그리고 애들을 왜 저래 벗고 다니냐, 이렇게. 결론은 3점. 5점이에요? 네. 재미없다면 3점이라면 너무 흔한데요? 그냥 3점 정도. 나는 친구가 보고 싶다 해가지고 같이 따라갔는데. 나? 너요? 너 님이 보고 싶다면서요. 몰아갔더니 와 정말 무슨 얘기인지 하나도 모르겠고. 일단은 점수 얘기하자면 5점에 1.5점. 5점에 1.5점? 그렇게 낮아? 네. 아니 뭔 내용인지 모르겠어요. 그냥 약간 중학생들의 약간 이해할 수 없는 그런 게 아닐까? 뭐 일탈 같은 거? 차라리 1점 주고 싶은데 그걸 찍었고 수고했다는 의미로 0.5점을 준 겁니다. 약간 나는 3점이라고 했는데 2점 주겠습니다. 미친 것 같아. 아니 태평이 왔는데 집에 가야지. 집에 안 가고 뭐 하는데? 학교에 뭐가 있다고. 그리고 등에 염사는 왜 뿌려? 응? 등에 염사는 왜 뿌리냐고. 그러니까